السلام عليكم ورحمة الله. ކޮބާ ލޫކް، މިއަދު ރޯދަތަ؟ ލައްބަ، މިފަހަރު ހުރިހާ ރޯދައެއް ހިފާނަން. އަސްލުވެސްތަ؟ ވަރަށް ގަދަ އިނގޭ. ރޯދަމަސް ނިމެންވާއިރަށް މުދަލުގެ ޒަކާތް ދައްކާލާ ނިންމަން މިއުޅެނީ. އޭރުންތާ ފަސޭހަވާނީ ވިޔަފާރި ކަންތައްތަކަށް ދޯ؟ ކިހިނެއް ވާންޖެހޭ ކަމެއްތަ އެއީ؟ މީރާގެ ވާރުޕޭއިން ދައްކާލެވޭނެ. އޮންލައިންކޮށް ވެބްސައިޓުން ވެސް ދައްކާލެވޭނެ. ކުދިވެރިން ގޮވައިގެން އަންނަން ވާނު އީދު ދުވަހު. އަހާ ލޫކް، ވަރުބަލިވީ. ދެން ނެތޭ މާގިނައިރެއް. ސޭލްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ރޯދަމަސް ސަޕްރައިޒް. އެހެންވީމަ މި ޕްރޮގްރާމްގެ ފޯރިއަކަށް ހަމަ ކުޑަވެސް ބަދަލެއް ނާދޭ. ލޫކް ކޮންމެ ދުވަހަކު ރޯދަ ހިފާތީ ގިފްޓް ހިފައިގެން މި. ބަލަން ވިލޯ އަޔަސް ނަޔަސް. ހުވައިން ދެމީހުން މިތާ ތިބޭނެކަން އެއީ ހަމަ ޔަގީން ކަމެއް. وأصلي وأسلم على المبعوث رحمة للعالمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان. މިތަނުން ކޯޗެއް ނަގަންވީ ލޫކަށް؟ މީގެ އެއްޗަކާ، މީގެ އެއްޗަކާ، މީގެ އެއްޗަކާ، މީގެ އެއްޗަކާ، މީތިޔާ. الله أكبر، الله أكبر. الله أكبر، الله. އަހަ، ތި ނިންމާލީ. އަދިވެސް މިހިރީ ބައިވަރު އެއްޗެހި ނުކެވި. ވަރަށް ބޮޑަށް ފުށްވެއްޖެ. ކުޑަކުޑަކޮށް ކޭމަ ބަނޑު ފުރިއްޖެ. ކީއްވެ މަންމަ އެހާ ގިނައިން ފުޑް ހަދަނީ؟ ދޮގެއްވާނު. ފުޑް ވޭސްޓް ކުރާކަށް ނުވާނެއްނު. އެހެންވެ މާދަމާ ހަދާނީ މަދުން ދޯ؟ މި ރޯދަމަހަކީ ކާއެއްޗެހި އިސްރާފު ނުކޮށް، ޒިންމާދާރުކަންމަތީ ކެއިންބުއިމުގެ ކަންތައް ހަމަޖައްސާ ރޯދަމަހަކަށް ހަދަން އަޒުމް ކަނޑައަޅަމާ. ބަރަކާތްތެރި ރަމްޟާން މަހަކަށް އެދެން.